అటేనమ్మా ఎక్కడ లేని గోవింద నామస్మరణ విని నాకు శిలా అయ్యో అమ్మా కోడల మామయ్య శిలావరం తలపోటు ఎక్కువైపోతుందంటున్నావు దానికి నీ యొక్క నిన్న లేక మన తెచ్చిన చిన్ని చెల్లెలు గోవింద అనే వాక్యము గొంతును మరవదంట, నారాయణ అనే వాక్యము నేలకి మరవదంట, దాని పుడతనే వచ్చిందంటే చిలకలను దాన్ని ఏడ్చుకొచ్చి నేను ముందు రాస్తా, దాని గోవింద అనే వాక్యము గొంతును మరిపించి పిలిపించి దాన్ని ఏడ్చుకొని వస్తా. ఎవరు మామ ఇది? ఇదే మన చిన్ని కోడలని చిన్న మరి దగ్గర నీకు చేసుకునే చూడు నేను లేకమన్నా చూసే చూడదే ఈ ఒళ్ళు కూడా అవును గోవులు కొట్టిన గోహత్త ఒక బ్రాహ్మణుడు కట్టిన బ్రాహ్మణుడు అవునమ్మా కోడల కొట్టిన మామని నీ పేరు నిలవాదు వద్దు చేతులు కుట్టిన నా సోతులు నీ చేతిలో పడితే ఈ చేతులు కుట్టిన మగవాళ్ళు పెండాల సంప్రాణం చేసి నా పట్ల కూడా లేదు అయ్యా వాని కొట్టాలమ్మా పరక్త చూడు ఈ ఊళ్ళో నా సౌతులు ఎట్లయితే వాది లేక ఒళ్ళూరు కొట్టాడము ఇరుపూరు నా సౌతులు అలా కంపెట్టాను అంటారు మోనాలు ఒకసారి పోయేటికి వెళ్ళిపోతాయి నా సౌతులు అయ్యా మీరు కొట్టాలన్నా పొస్తూ మీరు అతనే మాట్లాడు చెప్పు విశ్రాంతి తీసుకొని మళ్ళీ రాదు రాలే చెప్తా చెప్పు ఎప్పుడు మూసుకోపోతా చూడు మర్యాద చెప్పినామమ్మా ఇప్పుడు నేను వెళ్ళిపోతాను చెప్పినా కదా నీకేలా నేను చెప్తాను ఎవరికి ఏమన్నట్టు నా పాలు ఉంటుందా ఎట్లా నసాల దగ్గర నసాల దగ్గర పక్కనే ఉన్నాడా అమ్మా చెప్పు అమ్మా చెల్లెలా చెల్లెలా అమ్మా మౌలాగా భర్త కొట్టేస్తే నేను నా పడి నిన్న నీ లారీకి నా వచ్చులా అమ్మా గోవిందన వాడికి నీ గుర్తులు వచ్చి నారాయణ వాడికి నారాయణ వచ్చి మన ఇంటి దేవుని ఒకసారి శరణు తల్లి తల్లి అక్క కాదు దండవత్య చూడమ్మా నాలో నేను మామూలు కుట్టి గౌరి అంటారు నన్ను అసలు గౌరి చూపించద్దు నేను చెప్పినటువంటి వాక్యాలు నీకు చాలా పెద్ద పెద్దగా ఉన్నాయేమో మరొకసారి చెప్తా ఆలకించు ఓం నమః శివాయ అమ్మా అక్కగారు అలా కాదు తల్లి ఇంకొక లాభ చెప్తాను వినవే
మాట దాపన మాట నీ గొంతు గుణానికి నా తాడు ఇల్లు దేవుడు నా తాడు ఎక్కడికి దీపానికి నా తాడు నా పట్ట బిడ్డ నా చెల్లుకి నేను బుద్ధి మాట చెప్తాంటే నా మచ్చి రాజా నీ నోరు పెట్టుకోవాలని నేను ఎప్పుడు నీ పదార్థానికి నా పాట ఎక్కడ చెప్తా తీరు ఎక్కడికి వస్తున్నా పైకి రాజేస్తా నువ్వు లేచేదినా మా కుట్టిగా రమ్మ నడిచేది రెండు ఒకటే అమ్మా చెప్పండి నా సోతులారా 2 సార్లు ఇచ్చినారు అంతే కాపీ